ดาดานาตะกะยะนะทาง546เนี่ยเมียนมาหอหากอสาตะกะยะตะท่องตองยาช่องแสงงากุเนี่ยยาโตลาซันขอนเนี่ยเนสะโกยะสนละนะท่องตองกุเนี่ย ตะเนลานิยะญาจังกาลามอมีเนมอลัมใหญ่มิ้วใจตุสานอศีญญ์สวาพระญาติยะวิมัตตนาธรรมวนรญาติยะอะตวนมอลัมใหญ่มิ้วมาจิตุศีญ์มิบาอะเมียผิดจะกงกาอุลละวินเนดอยุกี ၎င်းသောဥစိဟောနှင့်ဒေါ်ကယံတို့ကိုအာဇီယမှုဥဒိဋ္ဌထားလျက်မြန်ရတနာဈေးမှခက်ကပါဘဂံတပုစတိပစ္စည်းရောင်းဝယ်ရေကိုချုပ်ဦးနှင့်မဆိုးဆိုးချိန်သာကြီးမောင်စိုးမို့သူတမိပွင့်ဖိုးဝယ်နှင့်သာအငယ်ဆုံးရဲဝင်းသူမိသားစုနှင့် ကိုယ်ဆန်းတဲ့မတ်တီတီဝင်းတို့မိသားစုကိုစောနိုင်အဆရှိသောလူလက်များနှင့်ဓောပင်တော်ကျိုက်သူမြတ်စွာဘုရားကြီးရဲ့ဂေါမကအဖွဲ့မှသာသနာအကျိုးဆောင်ပုဂ္ဂိုလ်ကြီးများနှင့်မောလမြိုင်မြို့သူမြို့သားများပေါင်းစုကြီးမှုကျင်းပအပ်သည့်9မြောက်ဓမ္မသမေတော်မြတ်၌ ยรณามญตุมมะเนอุปิเสสยะนัยติยิกะสยะปริยะปฏิปัสสยะอะสิญญะตุอิจีสุรโกณณอนันตะตะโกอุทัยถาเลยะฮอจั้นอะตาอุปริปันนะตะปาลิโดสามญะนา 엥고드라발리도바타마우사면나떼야33ခွန်တို့မှဒေဝဒုဒ္ဒသုတ်တံတော်ကြီးနှင့်ဘာလပန္တိတသုတ်တံဝိဇ္ဇသုတ်တံအန္တဒံထသုတ်တံသက္ကပညသုတ်တံမာနတသနိယသုတ်တံကြီးတို့အပြင်နေမိဇတ်တော်ကြီးမှငရေခံမြာ နာယတဇတ်တော်မှငရေကံမြာသရဗေင္ဇတ်တော်ကြီးမှငရေကံမြာတန်ကိစ္ဆဇတ်တော်မှငရေကံမြာနှင့်မိတ္တဝိတကဇတ်တော်ကြီးမှသင်္တုံးသားဆက်ငရေကံတို့ကိုအခြေခံမန္တန်ပြုအမဟာကံကိုတည်းထားလျက်အခြားခြားသောသုတ္တမျိုးစုံတို့မှ ငရေကံနဲ့သက်ဆိုင်သောကောင်းလုံးချက်များနိုင်ငံသားတပည့်များမှသိပ္ပံပညာရှင်တို့၏အပယ်လေးပုံနဲ့သက်ဆိုင်သောစူးစမ်းလိလာချက်များယနေ့ခေတ်၌ကြုံတွေ့နေကြရသောဖြစ်ရအတွေ့အကြုံတို့ကိုနှိုင်းစင်ချိန်ထုတ်ကစီစဉ်ဟောကြားအပ်သောပြည်တံမျိုးစုံငရေဘုံသဒုဋ္ဌပိုင်းတရား ဒေဂနိညငရေဘုံကြီးရဲ့စတုထအပိုင်းကိုဆက်လက်ပြီးတော့နာယူမှတ်သားကြည့်ရအောင်ပါဒီတရားတော်ကြီးတည်းမှာအခန်းပေါင်း၄ခန်းပါဝင်ပြီးတော့လာပါလိမ့်အခန်းတက်မှာဆိုကာလတော့ငရေကြီးရဲ့ပြည့်မှုနဲ့ပြည့်တံများအဲဒီတော့အခန်းနှစ်မှာတော့သင်္ကန်တငရေကြီးရဲ့ပြည့်မှုနဲ့ပြည့်တံများငရေကံတတ်တော်များရဲ့အစအစနဲ့ပုံတတအယွယ်အစများ အသက်ဆိုတာဘာကိုခေါ်တယ်လဲငရဲတို့ခရဲ့လေးဝဲဆန်းကျယ်ပုံများနဲ့ဆက်ဆက်ပြီးတော့အခန်းနဲ့မှာဟောပါလိမ့်မယ်အဲ့ဒီတော့အခန်း၃မှာတော့ရောယူဝငရဲကြီးရဲ့ပြည့်မှုနဲ့ပြည့်တံများနောက်ဆုံးဖြစ်တဲ့အခန်း၄မှာတော့မဟာရောဓုဝငရဲကြီးရဲ့ပြည့်မှုနဲ့ပြည့်တံများဆိုရင်းညတရားအခန်း၄မှာအဆုံးသတ်ပါလိမ့်မယ် ကိုင်းအခန်းတည်းပြန်ပြီးတော့သွားကြဆိုရက်ကာလသုတ်ငရဲကြီးရဲ့ပြည့်မှုနဲ့ပြည့်တံကာလသုတ်တံပါတိတဝအေထဒေဇံဒီတိကာလသုတ်တံ
Eta edetu ingayen nai. Kala dhokta menata ninyoji go. Paritwa cha yue kouta yue da go yi. Dadama edilo apshin khana go go. Ninyo yare be yue nese ninyo ya chana pita jao. Dhaniriya thongi yedi. Kala dhokta kala dhokye koya babi yi. Idido denga karada gata saya ma te miyati. Audankang swamme dwe. Me soram gheva bedadi. Brakando dudiya mya ngeyya kala to ngeyaji. Kala to lu bhajyam khodale sura. อันนี้เราต้องยาละห้องกันเลยเงี้ยกันนี่เงี้ยกันนี่ก็นับลูกจีนยาก็คุกเด็ดตัดเด็ดหิ้งเสร็จเนี่ยมาซีเมกันเมมีเนี่ยเนี่ยเขาเลยเด็กเขาไม่ยินเลยเขาบ่เขาไม่ยินเลยบ่เขาบ่ไม่ยินเลยบ่ด้วยยาเขาเลยดับบ่ซีเมกันเมมียาคุก อากูดีมาสิเดกาลาโตเงยเอาเดอเอลโมดอบโคเดคำมาปูบีดอนาตเดนายาลีเอาขานาโกมาเมียนยาวยาดีปูบีดอโกสิดายไปสิยาบีดอหิ้งเสียบีแต่แกดังก็ดอไปสิดอมายุบ่าวขานาดะโกลงมาด้านเจมยาวเดนียาลุมาสิยาลีเอาเอเดลุไปสิดายบีดอยัย นัดทำอยู่ด้านเนี่ยลีดทำอยู่เช่นเราดูก็ฮัลล่าดัมเมนต์กับไปก็ยังไปด้วยนี่นั่นล่ะเราอ้อมไม่ได้ป่ะแต่เราก็เนี่ยดีกันเนี่ยฮัลล่างานดีกว่างบูชาลูกเดนี่อะไรจีเลยป่ะล่ะอายุน้อยดีงานก็ด้านเนี่ยเสียบีดอมมีงานตะโกนลูกด้านเนี่ยมึงเราสาหริตไปบีดอมันเนี่ยล้านเนี่ยแต่งบูชาลูกนี่ ไอ้เรื่องบ่ชอบกันมาด่าเจ้าไม่ยอมเดินเนี่ยสิ่งของสิ่งอื่นเมื่อการเราต้องมีอะไรก็จะต้องเดินตัดดาวหาดูยังตะโกนลงมาเป็นนั่นลิบเช่นด่าเจ้าไม่ยอมบ่บ่ลุไม่ใช่เสียบูดตะโกนลงด่าเนี่ยมั่วมีเปล่ามั่วโน่ตะโกนลงเปล่ามั่วเลยด่าเนี่ยตะโกนลงมั่วเลยแต่เราก็ต้องยังจำไม่ก็ไม่จี้อ่ะ ลูกเนี่ยก็ด่านเนี่ยมอนเนี่ยนี่ยังมาด่านเท่านี้มอนน่ะก็บูบีดอนนามละด่านตรงตรงเนี่ยมอนน่ะก็บูบีดอนนามละเอ้อะไรก็แล้วตรงเงี้ยเบ้ก็แล้วตรงเงี้ยก็ด่านตรงตรงเนี่ยมอนน่ะน่าจะได้นายาลีเอาไอ้อะไรข้ารู้งั้นลูกเดียวมีเท่ามาหมดดอ เบ่มาเกาหลีสบิดอจีอากูสบิดอตุยเดมมาไอเดมมาโกเปียนนะบ่ดูแลยีเรศสบิดอเดมมาโกเปียนในโรงมาเบ่อบองะลูดิอากะมาดีลุเสดตัวนูมิโนไลดอปังอากะอะไรลุยชิรากูโคบิดอพิชาเบลัยเดบังอาพิชาดดีกันเนี่ยพิชาตาโซดออะไรลุยดีเอล่ะอ๋อชิรากจะทำมาดีเลยโฮ มาทานดอดดีกันเนี่ยข่อยมันนาบุดีกันเนี่ยข่อยดอมันนาเว้นเนี่ยไปดอยีเรมาไอ้ดาจอดดุยกันเลยไอ้ดีดอเช็ดเช็มมันนาเด็บไอ้ดีลูกโก้บอกคนน่ะลีบอเปียนเต็ดดอมาซาลีบอเปียนเต็ดดอมาแบบชิดอจีมาบามันดีดอเด้เบียจันน่ะดีกันเนี่ยข่อยมันนาบุฮัลล่ะน่ะตุยมันนา อะไรดีไม่เยอะก็จังยาบินเดรบินอะไรเอาดูข้าพบิดอข้างเดรข้างยาลีเอาด่านตรงตรงเนี่ยเข้าเด้ไก่ตะขาไม่เอาแบบเข้าตะขาดีกันเนี่ยเข้าทางเนี่ยเส้นบินเนี่ยบีบัวสวยสวยอะไรเนี่ยพยานนามเอ็ดเอ้ยอะไรเบ้กาลาดูกัดแต่พี่บีลิฟสวยละด่านเนี่ยด่างอะไรตรงเนี่ยสวยอะไรเนี่ย พี่บีลิปุสเพื่อสวยรอปูบีรอนาราบอมันนาบุลาเอร่ากาลาโตเนียนเซบุแต่กาลาโตเงียดวายลูฮาอับยินทางขันยาบี
Dabi kami ering yego pelu buguri jadale sura. Yosa babesida handi kada kisa mahedina. Na kala dode niri sira rataya besadi. Bewe bengda leva cheta chetami abauna. Yobagala ajin bogo da zonda yaudi. Kada kisa mpiwa do kisa shiveda. Mahedinam yato di la kana satgo siamile shivegona. Bamezidayan dengago handi tapsha nyinze li. Do ediloyan dengagon tapsha nyinze de pogo miodi. Kala doga nidi kala doga ye jinai. Sira da daya nimya swa kala balong pisa di kanza ya shali roi. Idi do bagawa bogno chakpa da kempaya shindi. Awa sakaruna shidma pinya apyen. Hajaram gheba veda di. Dragano kala donga jima nambati chare boku ga. Yam dengaru napsa de boku. Honyido hogare. Honyinya donya hogare. Tengzu ngaya jika. Yam dengago wazifi sekane sogara. Zagane sogayung jado, tizung ye lak beja. Aku dima tuidwet na yopsi labi. Elu tuidwet na yopsi yang yese, nese bi, napsa bi, serak. Duya segala tapu ya, yue jekli pala. Elu tan labi soyine kalatung ye gujade. Bengye jawalik. Naga tangisa zado jiya, pojido yubido piyobate. Dami tangisa zado majilai dandegi miya leta. Adima jiza mele shide tihlade. Adunga jiza mego bayanta mabong dentaya. Bayangoda nga dija kumpyu ma jiza me. Horunga do pitangza ma lo korapo. Jiza me yadu tan sangkwen si. Tenne yada bhaiyanyi ten loe lo jizame yaduwa biyo. Yaduwa biyok yo jizame sinyi ta ne yada ya ya shabda dolai ta. Bhaiyan uyin ne go yabbi. Uyin de ma durogao no arima. Kita huisa yade sura durogao niti yada ma shumani. Ari kerunga tatana tongkara ke mahogdo. Tatana kwe pa nire akhan sura. Ya dungnya biar lo, lama mian adilu jadi lo hamil bogo tu lah ya ada amengalan ni panir. Luma ya ru biar basoma di amengalan doa tu ya. Amengalan lo baca kalau di la lumiuze biar dia on lumi lo de. Jadi dega ini mau biar ni, doa mah tu dia dah mah jenno. Tadana bakha ma lumiuze piyundi on lumi ara amengalang kokokan ya. Dabiyan pojiru leba pedaaro. Amengalagang bo, awla inama piyulu. Amengalagang sada piyitan sama ka dori kambida jisan jisan. Tui o, tatui ne tui de yasego. Aina deyenye lau jiado. Bainiya seisu bilu yadu biyankan. Oh, yadigo ngadudunya tumilu yadu biyankara bereka. Ajaunju malayode ni maji sa pola bi. Ainada maji agen bongnaji yadu biyok. Yoda bongnaji yadu ira e. Bidan sama yadu biyok donga. Doye lau bacaare yadu biyankara. Duhman ni gong lo siya me. Ngale yari tu yami tu tu ajian dang ma chen ma ye po. Dane bau na jiya tu abidu bi dang zama. Ngale ajian beba o. Deme bau na ji. Panyin uye nama yadu ji si. Si de duit. Adi yadu ji bu miya. Tadwe ne tu apela yin. Yadu piyan ya le. Nakli panyin purong kong mi de tine. Ara ne bauna jiya dua biro. Yadwe go da dwe ne tui o tui. Nane ba be.
ดูแลตัวเองเราปีเราอยากรู้เปลี่ยนอย่างตัวเลยฮอบบี้ไปจับบีบอไอเจ้าจูมาเลยอ๋อคุณจะเลือกชอบมาดูดิโอนิมาจิโลกาสะนั่นล่ะบีอะไรนี่คู่เด็ดดีสิเด็ดมาเจอมาได้เลยแอฟริกาดอกภาษาลูมิโอเลยแอฟริกาดอกมาสิเด็ดภาษาลูมิโอสุดาแต่ดูทวีมาเมงกลาสิดามาเลย ไอ้ดาลูพี่ไอ้นั่นมาเลวบุรุษมาเอริมากะลีเดียวมีอามีเงินไปกับพ่อหลานลูกสี่นี่ก็เรียนมาหน้ามาเรียนอุลีเรียนอุจิเรียนอากงสูบไปดอกกะลีกูไว้ดอกดูเนี่ยทูจ่ายอะไรไอ้ดาเมงลาดอกดูเรียนเอ๊ะพี่บอกน้องกะลีกูดอกดูเนี่ยสีไปจ่ายอะไรไอ้ดามากะลีก็เอาละเมงลาเก่าเนี่ยเมงลาสี่เดียบอ ไอ้ภาษาลูกดูดีมาลูจินตุยนุสันนี่เลี้ยบอะไรบ้างมองเลยมีโอกาสใจเลยอยู่ท่าบ่อเมริกันโน่เปลี่ยนเต็ดดูเอ็งลันโน่มาลูจินตุยไปโลดเลทบุรีเซกันเซกันที่ลมโบราณอ๋อโน่เซตเอ็งนี่อายุดอกไปโลดสลูสลังฮัลล่าไปโลดเลวเต๋อบ่ได้ยาวดอกเลวชีเด พอจีโร่พอจ้านี่ยาลูจินตุยเองบาดอ๊อกแล้วชีนุสเซียไอ้ดอกพอจีโร่ลีลาจีเดอพออเมริกันยาเปลี่ยนตัวเองเอ็งลายมาลูจินตุยลูดิโลเซกันเซกันนุสเซเดอเชิงลีมาดุยเออหน้ากูเซนเนตได้จีเดดรากาโนมันเนกาดังพอจีเลบิโอเกเดมาบาดลุยเออหน้าเทมันเลียเซลไลน์เนี่ยชีเดซีโร่ไปซีโร่ซีโร่ทรีเซเบกโรโปชีเด สิ่งอะไรเนี่ยสิไลน์มาสิบยาวยิ่งเนี่ยสิไลน์เปลี่ยนถ้าอย่างเนี่ยสิไลน์ก็ได้ในกรียาคุยยังก็มาเว็บบีก็ไปแต่ก็นั่นแหละเอามาวันนี้เวทีบ้ามาเสียมือสิบดอลลาร์ตั้งแล้วเบ็ดดังอันนี้เส้นเนี่ยของกูได้ที่ยินลุยเสกกูที่เนี่ยพังลุยยาตัวไปอเมริกันเนี่ยยังก็เปลี่ยน ยาสักคำมาหาสิโยกีดียามาเด็กขาดจารอันนี้เส้นเนี่ยนกันเด็ดใจขาดโยกีก็เตรียมมาเนี่ยไอ้เบี้ยวเนี่ยเวลาส่วนยังอันนี้เส้นก็เสกบุมาเหมียนเบี้ยวเสียเบี้ยเดมีเล็บเช่าเสียเบี้ยโยกีชินิมกามุไอ้เบี้ยวเนี่ยไอ้เบี้ยวเราเสกเบี้ยตัวไอ้เบี้ยวยังเลือดเสียใจยิงว่าเราอันนั้นก็ตีปังอ่ะ แต่ละด่านไหนลูกดิลูกนั่นเป็นตับป่าไอ้ดาบูดาเลยฮอบบี้จะสีเดียบุ้งอ่ะอุจิไหลลูกดิอ่ะไอ้เดียวจะกับบุ้งอ่ะอุจิไหลจัดเลยลูกบูดาเลยฮอบบี้จ้ะไอ้ดาลูกดิอ่ะไอ้ยังก็โน้ซาลียาวโตไอ้ดิสันเนี่ยได้ไม่สวยสักก้าสักกูมามีลิซาบุตรเดียวเปล่าไอ้ยังก็โน้ซาบิบี ไอ้เราก็ตีบังอ่ะไอ้แม่ไล่ลูกดิลูกขอดูกูตีด่าไล่ลูกแม่ท่าบ่ได้บูดาเดียมาเลยสิบิจ้าเป็นซะดวาระวุฒนาวิธีไล่สุดาบูดาเลยฮอทับิจ้าไอ้ดิไล่เฉยเนี่ยมาลัวไอ้แม่แม่ไอ้ดิคนงาเดือดด่าไล่ไอ้เดียวเด็กขามาตีบังอ่ะแม่ละก็ส่วนแม่ไล่ลูกดิลูกแม่ บูดาก็สวยมาแม่บูดาสวยงูเด็ดไหลดิลูกอะไรไอ้เดียวเด็กขานะโนซะลูดิยามยามมะกงจีมะกงจันนี่จังลาบิสวยไอ้สันเนตไดไหลเสกก็เสกบ่มามีนี่กูสุเชคเอาสวยไปเลยดูว่าอะไรลุยเสกช้ามะกงนะกูเสกก็ดีเนี่ยพอในตัว บูดาเลยฮอบบี้จังเอ็ดอะโก้กามาโซวิธีไล่ลูกบูดาฮอทับบี้จ้าดิกันนี่ตีบังอะไรอะโก้บีดาไล่ลูกขอบัดเอ้บาไล่ขอบัดเลยน่าจะตรงกันลูกกูเป็นนักบินที่คู่กูตุ้มยาเปล่าสัมบะยอดซาซามาลูกจีจีนั่นน่ะจีจีนูนูเปจีละเอ้ลูกเปเรเฉิงลีมาองนักกู สั่นเนี่ยแต่ละอย่างอาลาพาไล่ทั่วละเด้อบาไล่อันนี้เสกกันเสกวิ่งอพอมาไล่เลี้ยงกูเส้นเราอัดจ้องยี่อันจ้องเปล่าละ
And I go deep on a psychophysical energy. See the good line to be to be all it. Die yo, go by net, yes, you go, do me a go, yo, in look. Lure a ching, my look, oh no, I said, go to la, but I go to la, and I go deep on a alpha line look for it, but I know. Boda le hobbies are oop, bazara, zo, which is line, boda hot. Digane boda, longer ne bow. နှစ်ထောင်၅၀၀ဟောခဲ့တဲ့တရားသိပ္ပံကလက်တွေ့ကုသနာလှုပ်လို့ရနေပြီ။ဒါကြောင့်ဗုဒ္ဓဉာဏ်ကြီးတဲ့ပိုးပေါ်လာ။ဒါကြောင့်ဗုဒ္ဓဂေါတမအေးစခရိတ်ဖီလိုဆိုဖီကဆိုင်တစ်အင်ဒ်အီးအစီတန်းရဲ့သိပ္ပံပညာရှင်လို့သိပ္ပံကဒီလိုပြောလာတယ်ပေါ့။နောက်တစ်ခါတော့ကောင်းတို့ချင်းလေးကိုနတ်မလို့ပြင်လိုက်။ဘောဆက်ကလေးကိုနတ်မလို့ပြင်လိုက်။ အဲ့ဒီဒီနေ့ခါမှာခုနဆက်ကပြမြပြီးတာလိုက်လိုင်းနေကမောက်ကမဆွဲပြလာလိမ့်မယ်ကဲမတတ်တော့ဘူးလို့ကွန်ထရိုးလီမိုက်ကိုစိတ်ကိုပြန်ပြီးတော့ထိန်းလိုက်အဲ့ဒါဆိုဆက်ကလိုင်းပြောင်းသွားပြီမြင်းလေးကိုအတွန့်ကိုညီအောင်တွန့်ပြသွားတယ်စိတ်တကိုးလိုင်းခေါနာပါတော့မကောင်းချက်မကောင်းကြံလိုက်ဟုတ်ကဲ့အဲ့ဒီလှန်ကနေပါပြသွားတော့ဟုတ် စိတ်တကိုးလှိုင်းပြောင်းသွားရင်လှိုင်းလေးတွန့်ဆွဲပြောင်းသွားတယ်အဲ့ဒီဆက်ရန်ကုန်မှာကိုရောက်လာပြီဘုန်းကြီးတောင်တော့တိုက်ကြည့်ခဲ့ပြီးကိုအုံနောက်ကိုအချိန်ကြီးကောင်းရင်လာတော့တော်သေးတယ်ကောင်းပြီတယ်ဟုတ်ကဲ့အမလေးအဆက်တော့ကောတော့မှာပဲအဲ့ဆက်ကဟုတ်လားကိုမြတ်မကောင်းချင်မကောင်းညာနေရင်ထဲမှာလှောင်ထမ်းမရင်ဆက်ကဖွင့်ပြောတော့မှာဒီဘုန်းကြီးချိန်ကြီးမကောင်းဘူးဆိုပြတော့ဟုတ်ကဲ
Alapha lai. Da yau dhana bhyuta achi. Vina saubhita achi. Point kuku miyasinya saichi. Abhyengu sema piyantina. Dhani concentration power. Hala ariha yala bhi. Se suze adi kaun la bhi. Dhani tamadhi senane. Mien la bhi. Soi seka alapha lai lode. Ba lai no. เตยตมะชุหมัดเตอเฉยมริเดชินบ่ภิปัสสนามริเดชินลุเตอเฉยลีมาถั่วเลทีวนเลทีผ่องเนเป็นเนี่ยวเนไก่เตมั่นนี่เตอเฉยไอ้อหมัดคลีเตนี่ลุสิยเสกกันบาไลนออัลฟาไลบาไลอัลโลถั่วเลทีวนเลทีถั่วเลทีวนเลทีอหมัดดิเสกมั่นนี่ลงมาเวนอกกันอตันจาลกะละกะละกะละกะ ช่วยดูลาวิทเนอร์เอ้อแล้ววันแรกก็ยอเช็คชิ้นสักการ์ไลน์พียงตัวเดบีดาไลน์เนี่ยบาไลน์เนี่ยยอกี้สามเม็ดเดบอตัวทีนี้เอ็กซ์เล็บเปล่าดอลลี่กล้องอะไรแกพอนี่ด้วยนักการช้างบอกคนนักเปลี่ยนเตี้ยเมริกันยังเงินอะไรมาลูจินเลสเวนนู้ดเสร็จเอชัยมาสั่นเนี่ยแต่ไลน์เมื่อสวยเนี่ย อาลาพาไลมันหลุดไปบ้างสิ่งกูถอยไปแล้วมาถอยได้เปล่าอินเดียมาสีเดือดลูเรชินยังสลุยยังนู้ดเสร็จขาดอ๋ออาลาพาไลนี่สั่นหลุดแล้วเด้ออินเดียมานู้ดเสร็จดีนิกลี่ฮะมาสู้บุสิ่งกูถอยหาดูเรจี้อ่ะน่าดามรอดีมาสิบโอโจกี้กูเงินอะไรก็ปลุกใจ ปัจจัยอะไรเนี่ยลิฟต์อยู่อะไรเฉยลิมาสั่นเนี่ยแตงจีเดออัลลาฟาไลน์ลุ่นลาบยานเนี่ยดูเด็กผู้บิดอลุ่นถ้ากันเล่าชีเดอเฉยไปเฉยโน่เทียนนั่งเล่าชีดาดีเอาดังจ้าเดอลูกกูเล่าเดอโน่แต่นี่เดฟลุยะสิ่งที่กูอยากเอากูว่าเนี่ยจะเปียเดอโน่แต่นี่อันยังขังเลยเดอโน่ตามยาพิจารณาสิมาฮู้ อยู่ที่ไหนเด็กพวกกูเล่าชีวิตเฉยมาสิ่งที่กูทั่วแล้วปัทเวลาเลยเอออะไรเล่าชีจ้าบ้าเล่าชีเดอเลี้ยชาเลี้ยหามีอามาปีมาดินเนี่ยที่มาพี่อามบัวดีบ้าหนังงานเราสู้ยากอะไรดินเนี่ยฮัลล่าเจ้ามีมาเลี้ยจิ้งปีนี่เด็กบ่ฮัลล่าหนังงานเราจีก็ยี่เดียเจ้ามีอะไรเจ้าหน้าที่ก็บาลว่ารู้เล่าชีจิ้วใจยาอะไรเราเก้าเนี่ยเส้นลาลีฮะดูลีฮันจ้าบ้า Yuriya nengah, tenengah long thongkade. Yuriya nengah ma lezai di ma le leyeh me liriga balu baru.
เลอชิจูเดกาสิติมาก็อสุยะกาดิมันเนี่ยอกုံลงเลอชิจูจายะอกုံลงหาอยู่ริยะนังกามาเลอชิเดสนิกองบุทธะสนิกองเปลี่ยนปั้วตะหลอกเมียนมาปีมาปัวเสบุฮอกละเออดอเนี่ยปัวจินิโกปัวไล่จะปอเนาะเออกะลิติยอกตะตุเลโลไล่อုံเลพ่อญีเลปีเกเดนะปัลลอกกะพยาปอใจละจองนาดิฮอบะเดจองนา 2000ล้านหอเลยเจ้าตาอะไรมาไอ้เหรอมุฑมะอาถะกะฮอกะบิบิเจ้าตา6ชอกอ่ะสิมอลัญญะเปยตะนะปกขะติกะเลกว่าดาปะเนาะเอ้ไอ้เจ้าตาดิพ่อญีပြောတော့เอ้ยตาတို့ตะมี้တို့เลอุฉิเมเลอุฉิเดต่ําบ่พ่อญีอ่ะไล้นี่ရှင်းပြတော့กะเลดิตะบอปอกတော့เลอุฉิจะเตียงกะถะเมดะอศีพะยาพ่อญีดิกะอะเมียจี้ရှင်းไปลงมาลงเนี่ยกาย ဖုန်းကြီးတွေကအများကြီးရှင်းပြလုံမှာတော့တက္ကသိုလ်အဲဒါကမင်းဘယ်လိုစိတ်ကုန်းတော့တပည့်တော်ဟုတ်လို့လိုက်ပါတယ်ဟုတ်လားလက်ကိုလိုလိုက်ပါတယ်တနမ်းကြီးတို့ရမ်းလိုက်ပါတယ်ဟုတ်လားရမ်းလိုက်အကုန်နှံ့သွားရောပေါ့လိုလိုက်ပါပေါ့တော်ပါကွာတော့ဆိုတော်ပါပြီလို့ဟုတ်ကလားအေးအဲ့လိုဒါဖြင့်ကောင်းပြီလက်အုပ်ချီတဲ့ဟာစီတကုန်းနှိုင်းကိုထွက်စေတယ်ဆိုတော့အခေါနာဘာဆိုင်လူမျိုးတွေနှုတ်
ยินบาชินปี้กัดเลยอ่ะยောက်จ้าแม่มะบ่ฮู้เนาะอกုံยินปี้กัดอะเปียวลีเนี่ยลูเปียวลีเนี่ยปี้ตะกัดละยินบาชินยินบาชินปี้เลยกัดปี้เกยอเตี่ยวเนี่ยตะพุกโกเตี่ยวกาเสียเนี่ยเยอะได้อะนี่มันไม่เหลือปูเนาะนึกาสอยเนาะงาจี้งาจี้นี่มาชูกัดละถั่วเสียเนี่ยตุยเนี่ยเป็ดอ่ะ ไอ้ตรุดีมาตะตุยเนี่ยเป็ดถาดิมงคลาอำมานอพุทธเตยายะบะโลแลถาดิอะมงคลาละมงคลาล่ะอะมงคลาบาอะกุดีมากีตะวะสะศีญีติโกบุญนาจิยะตะตุยเนี่ยเป็ดปิเตสัมมะตะตุยเนี่ยเป็ดยาดุกะอะจ้องเต็นโลเปลี่ยนยะดาโกตะตุยเนี่ยเป็ดโลงะโรยะเดโลวาดะมาจิตื่นเจตวา นอกดอกมัจจาเกณฑ์ดันตะกิเมยะไนงามมาตัจฉาตัตติกะสิอจีญญาขันเลยะบีเอลอสิเลอจีญญาก็ยอปุญนาจีโกอาจารย์ต้องเนี่ยดันตะกิเมงะเมญีอมัจจีงะโรไนงามสิอจีญญาขันยะบีโตดิสิปั้วอ่ออยะระยาเลเมียสิมะละป้ออะไรดอกปุญนาจีอาจารย์ไปเดอะสิเมญีอะสิเมญีเยอู้ยินเนมาดอก กีตวิสสะยะเตจิสิเดอะไรยะเตจิโกจนเราตัดต่อเนี่ยฉีดแตกแตกอ่ะสิตตาริอาลออะไรอู้ยินเนาะก็ฉีดแตกไปแล้วตะดุยเนี่ยปะหน่ายเนาะดีสิปั้วอ่องเลยมั้ยมะเลยเนาะอะไรน่ะตัมมะรอจีฉีดแตกตะวะพุยหอพุยหออัญญาจิตตักก็แล้วเว้นอกดอกมัจจาวุจะเตยแล้วตะดุยก็ปะแล้วเหมียวบาเลยยอ เออหลุเลิดได้ข่าวดอกไอ้หมาญญ์ชื่อดากะเสบโจจีอ่ะญญ์ชื่อเสบโจจีอ่ะนอกซ้อมมายะละดอกอ๋อทุกข์เวดีเยเตหะงะโรเนี่ยไม่ตู่งะโรกะไอ้หนองอยู่เดตัวไอ้หนองอยู่งะโรกะไม่ก้าวหน้าเลยละตัวไม่ก้าวหน้าลงอ่ะไม่หลบพอดีโลเนเดปกติตรอซินผิดอ่ะเมงะโรดอกมาบีสอบิดอก สิตุจีก็ดาวมันเนี่ยจะได้ขนลบป่ะดาวมันเนาะยะได้ก็ပြောတယ်ငါကတော့ခွန်လွတ်ပါတယ်နတ်တွေစိတ်ဆိုးကုန်ပြီတဲ့ဘာစိတ်ဆိုးကုန်မလဲနတ်တွေကစိတ်ဆိုးကုန်ပြီဒါကြောင့်မင်းတို့ရဲ့နိုင်ငံလာမဲ့ခွန်ရဲ့မှာမိုးတွေယူလိုက်မယ်အဲ့ဒီမိုးတွေယူပြီးရင်မကြာဘူးအဲ့ဒီရိုးရိုးမိုးလဲယူပြီးတော့နောက်က ပန်းပွင့်မိုးတွေရွာလာလိမ့်မယ်ပန်းပွင့်နေပန်းပွင့်နေကောင်းငင်ကကြက်လာပြီးတော့မကြက်ကမှာပဲရွှေတွေငွေတွေကြက်လာလိမ့်မယ်ဆွေမိုးငွေမိုးအဲ့ဒီမိုးတွေလည်းကြက်လာမင်းတို့ကထွက်ပြီးကောက်ကြတဲ့တိုင်ကံလုံးအဲ့လိုလူတွေအလုံးထွက်ပြီးတော့ရွှေတွေငွေတွေကောက်တဲ့ခါရောက်တော့မှလက်နဲ့မိုးတွေရွာလာလိမ့်မယ်ဘာတွေရွာအဲ့ဒီလက်နဲ့တွေထိပြီးတော့အလုံးသေးကြလိမ့်မယ်
Along the karma, the view moji, bamojido. Arana, Sudujia, Kayan Yaumala, Mayara, Bood, and Nadi say so go me. Men look on Shunayan or Yame, Solo Sidujiha. They were not Malay Pernet, do ye, Midazu, Bianco, but the Chanling and Shiba there. I know by a conab, Yadiji, brother Lobe, Mori, you are, Mamori, you are. Shumung Modi, you are to dig at 12 cow. Now, London Modi, ja, a gong be there. A gong let the be your payout less so. Eh, that you would eat a gong long, then you'll be that shit. You'll be that shit, you can't have done me, eh? Bang it up. Maka non Kaladong, yeah, got young thing, I go, bado. And the low, so come, who look at you, bang me, eh? กันละตรงนี้กูจะมีทีนี้พอจะตะลงเดียวแม้ญาณแม้ปิ้วตัวป่องจู้ปิ๊ดญาณไงชู้ตัวช่วยโอ้ยะเด้สะตะกระบงนี้ตะคู่อะเดิบะอกมายินตะตะกูเลยก็ย่อเบอะเดิบะบาเลยบอดี้ญาณแม้ใส่ปิ้วเด้ปกกูเอ้อล่ะบอดี้ญาณแม้ใส่ปิ้วเนี่ยเนี่ยฉิช่อละไล่ถา บ่าวจู้ตัวเด้ญาณแม้ไส้ถ้ากู้ไส้ปิ้วเด้สุดากู้ตัวบาไอ้นี่กู้ตัวหล่อยินเนี่ยฉีช่อเล็บพี่တော့บาผิดตัวบาวจู้ตัวเด้ดาဖြင့်กู้ตัวหล่อยินเนี่ยบาผิดตัวတော့ก้าวหมู่หล่อยินเนี่ยซูจู้ตุ่ยตัวไอ้นี่ญาณแม้เลเลจี้ลากะยอเดียวกะตัวญาณไกงโกชูบี Nyangai chuda kudola agudola. Agudo. Eri bogwa nyangai chuine agahan den nida shu upshini de. Eri nyangme biuduga pao jubido. Nyangai chuduga shu u yani de. Soda benedo kudu kamo loduga papido suju tuidwa. Agudo loduga. ก้องจูยะนี่เลยสุดอกุตุอากุตุนั้นเลยอ่ะแค่ตัวบีตู้เยอตวนไลขวัญเสร็จไม่ตื่นเลยร้องมาพอไอ้ขวัญเสร็จเปลี่ยนจี้ดอญาณแม้นปิ้วได้ปกกว่าไอ้นี่มาญาณแม้นกูตามาปิ้วไม่ปิ้วแกยังตื่นแม้นนี่บาเน่ดอเอญาณแม้นไม่ปิ้วแกยังตื่นแม้นนี่ญาณแม้นปิ้วมิโลอตื่นแน่ลุบพี่ดอ ปองจู้อยู่เนี่ยจริงจีดาอตวินไลน์ก็อะคุณนางก็ญองไงชูได้ปกกว่าแล้วญองไงชูไม่รู้บ่ไอ้นี่ญองไงก็ไม่ชูไม่เห็นบะยินผิดแม่นี่บะยินผิดแม่นี่มาญองไงก็ตั้วชูไม่รู้อากุโตဝင်ပြီးတော့ตะเส้นชั่วบาเนจินายะชุยอูเนี่ยจินายะเด้เอ้อแล้วอตวินไลน์ก็ตีมากุโตอากุโตคว้นเสร็จน้าเลลุผิดไปเด้ ดาภิญก็ไม่ยังติงาโกနှိမ့်เสร็จညင်းเสร็จတဲ့ပုဂ္ဂိုလ်များငရဲ့ကြတဲ့ခါရောက်တော့ငရဲ့ငယ်လေးမှာကြမှာလားငရဲ့မှာကြီးမှာကြမှာလားဆိုတော့လမ်းရောက်တော့ဘေဝေသိဒ္ဓလေးပါจิตတာจิตတမိအပေါင်းတို့သမဏဗြဟ္မနေတို့ယံသင်္ကာတို့ရဲ့အပေါင်း၌ကတ္တပရာဒာပြုတ်တဲ့အပြစ်ရှိတဲ့ပုဂ္ဂိုလ်တို့သည်ရေဘုံယဉ်နာမြတ်သောအဖြစ် มหานิริยตุเมยมาจีอตวินัยเปสันติขันธายะชาลีรออีอิติตุภควาบงนอ6ปาทะคินพะยาศีติอาสักกรุณาศีลวันปัญญาอาภิญหาจรมะกะบะเวตะดีนานันตะกะยะนันทางายะลี